เอาแจ่วราดเอาเลยค่ะพี่น้อง พี่น้อง ส้มสะใจค่ะค่ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มื้อนี้สมพามากินบักม่วงค่ะพี่น้อง ส้มบักม่วงเนาะค่ะ บรรยากาศยามเที่ยงๆ ค่ะ แต่ว่ามันครึ้มค่ะพี่น้อง มาค่ะมา นี่มีแจ่วปลาแดกคือเก่าค่ะพี่น้อง มาค่ะมา พี่น้องทางฝั่งไทยฝั่งลาวทางต่างประเทศเนาะค่ะ ก่อนอื่นก็ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้สมเฮ็ดคลิปต่อๆ ไปแหน่เด้อค่ะ ที่สำคัญก็อย่าลืมกดกระดิ่งเด้อค่ะพี่น้อง เพื่อสิแจ้งเตือนคลิปใหม่ๆ เนาะค่ะเนาะ จะได้บ่พลาดคลิปใหม่ๆ ค่ะ มาค่ะมา บ่เว้าหลายค่ะ น้ำลายไหลล่ะค่ะพี่น้อง อุ้ย มีมดมากินพร้อมค่ะ อันนี้แครอทสมเอามาเพิ่มสีสันซื่อๆ เด้อค่ะพี่น้อง นี่ค่ะแจ่ว น้ำลายแตกค่ะ แจ่วอยากอยู่ไกลแหน่จักหน่อยเนาะค่ะพี่น้องเนาะ มาค่ะมา แซ่บๆ นำกัน ซิมเบิ่งแจ่วก่อนค่ะ แซ่บคือเก่าค่ะ แจ่วหวานๆ ค่ะ กับบักม่วงน้ำดอกไม้ค่ะพี่น้อง บรรยากาศอยู่นำสวนคือเก่าค่ะพี่น้อง เถียงนาน้อยอยู่ข้างหลังค่ะ เผ็ดคักค่ะ แจ่วปลาแดกพริกป่นค่ะพี่น้อง ใส่น้ำตาล ส่วงค่ะค่ะ นี่ค่ะ มาค่ะพี่น้อง เพื่อพี่เพื่อน้องเลยค่ะ คุยแจ่วค่ะ ส้มอยู่เด้อค่ะ ตัดกับแบบแจ่วหวานๆ นี่ค่ะ แซ่บคัก สมสิเอาราดเอาเลยค่ะ เอาแจ่วราดเอาเลยค่ะพี่น้อง อุ้ย ขอโทษขออภัยค่ะพี่น้อง ค่ะ แมงวันค่ะ กลับมาละ พริกป่นเจ้านี่เผ็ดแฮงค่ะ พริกแห้งค่ะพี่น้อง แต่ว่าเอามาคั่วเอง นี่ค่ะ มาค่ะ มา กินนำกันค่ะ เหงื่อแตกค่ะ แมงวันค่ะพี่น้อง ขอโทษขออภัยค่ะ มาค่ะ มา ค่ะพี่น้อง เพื่อพี่เพื่อน้องเลยค่ะ อุ้ย เผ็ดคักค่ะ เอาอีกจักคำก่อนค่ะพี่น้อง เอาอีกจักอันหนึ่งค่ะ ส้มค่ะ ไปแล้วค่ะพี่น้อง ไปแล้วค่ะ คลิปหน้าส้มสิพามาแซ่บมานัวใหม่เนาะค่ะ ขอบคุณพ่อแม่พี่น้องที่เข้ามาติดตามรับชมค่ะ ขอบคุณหลายๆ ค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ